การทำบุญ การทำดี การให้ทาน ทุกชนิด มีหยังก็เฮ็ดไปก่อน อันใดเฮ็ดได้เฮ็ดไป คือตอนนี้เฮา คือว่า พยายามนึกถึงสิ่งที่มันเป็นบุญ คือความสงบ กุศลคือความฉลาด รอบรู้ตามความเป็นจริง เพื่อให้จิตใจของเฮาเองบ่เร่าร้อน บ่กังวล บ่มีจิตใจเร่าร้อนและกังวล มีช่วงระยะทานก็ทานไปตามที่มี ถ้าบ่มีทานก็สวดมนต์ไป ภาวนาไป ทรงฌานไป มีหยังเฮ็ดเฮ็ดไป ก็สิพูดถึงที่สุดว่าภาวนาก็เป็นบุญใหญ่ที่สุด แต่ว่าถ้าภาวนาบ่กินข้าวก็บ่ได้คือเก่าหั่นแหละ กินคือเก่าหั่นแหละ ก็เลยว่าทุกสิ่งทุกอย่างมันบ่มีหยังแบบว่าสุดโต่งเลย มันต้องเสมอกันไปเบิด ทานก็ให้มี ศีลก็ให้มี เนกขัมมะคือการภาวนานี่แหละก็ให้มี ปัญญาก็ให้รู้ตามความเป็นจริง วิริยะความเพียรพยายามของตนเอง ขันติอดเอา ขันติสัจจะก็ให้รู้ตามความเป็นจริง สัจธรรมของโลก โลกิยสัจจะ โลกุตตรสัจจะ จนถึงขั้นปรมัตถสัจจะ คือการเห็นนิพพาน เมตตาก็ให้มี อุเบกขาก็ให้มี อธิษฐานก็ให้มี นั่นแหละ จั่งว่า บ่แม่นว่าสิเอาอันใดอันหนึ่งมาเด่นกว่ากัน จั่งสิไปได้เด้ เสมอกันเบิด บารมีถ้าบ่เสมอกัน มันบ่ไปดอก นั่งภาวนาอยู่หั่น ตายไปซื่อๆ นั่น แต่ว่าบ่กินหยังก็ดี สมัยตะกี้ฤาษีชีไพรเขาเจ้าก็เก่งกะดอก นั่งจนตาย ก็ไปเกิดที่พรหมโลกมั่ง อรูปภพมั่ง แต่ว่าเฮามีความดีอันใดให้เฮ็ดก็เฮ็ดไป ถ้าเฮาบ่ไประลึกนึกถึงความดี แม่นความเลวนี่บ่หาแต่นึก มันก็มาเองของมันอยู่แล้ว ฉะนั้นต้องฝืน ความเลวบ่ได้นึกเด้ เพราะว่ามันเป็นปกติเนาะ ที่ว่าเลวอิหยังกะด้อ แต่คนบ่ภาวนาบ่รู้จักเด้ แค่คิดบ่ดีนิดหน่อย กับหมาก็ตาม กับสัตว์ต่างๆ กับคนก็ตาม นั่นล่ะเลว ซังผู้นั้น ซังผู้นี้ อยากได้นั่น อยากเป็นนี่ นั่นล่ะเลว ซั้นแหละ ว่ามีหยังเฮ็ด เฮ็ดไป ตอนนี้ทุกคนมีชีวิตอยู่ สามารถเลือกกระทำได้ สามารถทำไปตามกรรม คือการกระทำทางใจ เลือกเฮ็ดได้ แต่ว่าหลังจากเฮ็ดไปแล้ว ก็รับผลของมันเท่านั้นแหละ เป็นวิบาก คนที่พอใส่บาตรได้ก็ใส่ไป พอช่วยเหลือบุคคลผู้อื่นได้แบบใดก็เฮ็ดไป ถ้าบ่เฮ็ด ความเลวแล่นเข้ามา มันสิซ้ำเติม เหตุก่อเกิดอารมณ์หนักกว่าเก่า ซึ่งปกติมันมีอยู่แล้ว แต่เฮาบ่เลว เฮาบ่เกิดเด้นี่เนาะ ถ้าดีมันบ่มาเกิดเด้ จั่งซั้น พยายามเฮ็ดไป พาเพิ่นออกไปอยู่จักองค์แล้วเนาะ อยู่อันดอนไหล เจ็ด สำหรับอันวัดป่าพุทธคลุการาม สาขาอันต้นโพธิ์ดอนไหล ถือว่าเป็นวัดที่สมบูรณ์ที่สุดนี่แหละ แล้วเบิดทุกอย่างเลย ปานเนรมิตเอานั่นแหละเนาะ เป็นวัดที่สมบูรณ์ สร้างภายในปีเดียว แต่ว่าบ่แม่นหลวงพ่อสร้าง ทุกๆ คนร่วมกันสร้าง นี่แหละ ศูนย์รวมจิตใจ ก็อาศัยศรัทธาของพระพุทธเจ้า อาศัยพระปัญญาของพระพุทธเจ้าเป็นพาสร้าง บ่แม่นหลวงพ่อเด้อ เฮาอาศัยพระปัญญาของพระองค์บอกชี้แนวทางให้เฮา ทาน ศีล ภาวนา เฮาก็เฮ็ดไป อาศัยทุกๆ คนร่วมมือร่วมใจกัน ผู้ละบาท 2 บาท 10 บาท แล้วแต่ จนแสนจนล้านนั่นล่ะ แต่ก็ออกมาเป็นรูปสำเร็จแล้ว ให้ทุกคนน่ะ นึกถึงสิ่งที่มันเป็นบุญเป็นกุศล แม่นบาทเดียวก็ซ่าง ก็ให้นึกถึง ให้ภูมิใจว่ากูก็มีส่วนร่วม เข้าใจบ่ล่ะ นั่นเป็นของเฮา ให้สิ่งใดสิ่งนั้นจะอยู่กับเราเด้อ อยากว่าล่ะ เฮาให้โดยบ่ได้หวังสิ่งใดตอบแทน สิ่งนั้นสิอยู่กับเฮา บาทหนึ่งก็ซ่าง ต้องมีคนต้องภูมิใจว่าวัดอยู่ดอนไหลนั่น ก็เป็นสมบัติของเฮาเอง จักบ่ล่ะ ตามธรรมดาแล้ว แม่นเฮา สมมุติว่าเฮาซื้อกระเบื้องแผ่นหนึ่งก็ซ่าง ถ้าสิพูดถึงอานิสงส์ เป็นวิมานเป็นหลังอยู่แล้วเด้ เป็นหลังเลย ไม้แป้นแผ่นหนึ่งก็เป็นหลังเลย บ่แม่นต้องสร้างเป็นหลัง อันใดมันสำเร็จแล้ว สำเร็จที่ใจเฮาอยากให้มันแล้ว เข้าใจบ่ล่ะ เฮาอยากให้มันแล้วเป็นหลังจังซี้ ถนนหนทางจังซี้ ผู้ละบาท 2 บาท 10 บาท หรือแสนหรือล้านก็ช่างนะ ให้ภูมิใจในตัวเองว่าตัวเองก็ได้มีส่วนร่วมในการสร้าง แต่ว่าเฮาอาศัยศรัทธาจากพระพุทธเจ้า จากวันนี้ หลวงพ่อเป็นผู้แนะนำซื่อๆ เด้ แนะนำพาเฮ็ด แต่ว่าแนวทางจากพระพุทธเจ้า ทางนี้เป็นทางที่เฮาจะต้องใช้เป็นบันไดในการเหยียบขึ้นสู่จุดสูงสุด ก็คือความบ่กลับมาเกิดอีก แต่บ่เริ่มจากบาทหนึ่งจะไปเริ่มไสเนาะ ก็เริ่มจากอันนี้แหละ ถนนหนทางเฮาก็เฮ็ดไว้เพื่อความอำนวยความสะดวกสบาย ผู้อื่นสะดวกสบาย เฮาก็สะดวกสบาย เฮ็ดหยังไว้สิ่งนั้นสิเป็นของเฮาเด้ ถนนหนทาง ปลูกต้นไม้ ขุดเจาะน้ำบาดาลให้คนได้ใช้นำ มีคนใช้นำเฮาได้อยู่หั่น จักว่าล่ะ ผู้เขาเจ้ายังทุกข์ยากลำบากอยู่ ยังลำบากเรื่องน้ำจังซี้ เฮาขุดเจาะได้แล้วก็บอกให้มาเอาไปใช้เด้อ ก็เอาไปใช้ แม้บาดาลเฮาเจาะขึ้นให้ ต่อเข้าเฮือนเจ้าของโลดเด้อ ก็ต่อเด้ นั่นแหละ การพึ่งพาอาศัยซึ่งกันและกัน เฮาบ่ได้หวังสิ่งใดตอบแทน ก็ถือว่าความสำเร็จเกิดขึ้นจากทุกๆ คนที่มีส่วนร่วมเด้ หลวงพ่อบ่ได้มีเงินเลย บ่ได้ไปรับจ้างเด้ เอาจากทุกคนนั่นแหละ มาสร้างเป็นปัจจัยสี่ ตลอดทั้งเครื่องอำนวยความสะดวกหลายๆ อย่าง ทุกคนเวลามันนึกถึง ทุกคนปลื้มใจโลด อย่าคิดว่าน้อย น้ำใจมันบ่น้อยเด้ น้ำใจนี่บ่ได้น้อยเด้ จำนวนเงินถ้าจะไปเทียบเอา มันน้อยอยู่ แต่ว่าน้ำใจนี่บ่น้อย แต่ถ้าสิเปรียบอย่างหนึ่ง อาหารมดมันบ่ได้หลายเด้เนาะ ขี้แข้วที่ติดแข้วเฮานี่ อยากกัน เฮาซิดลงไปนี่ มดกินอิ่มเป็น 10 โต 20 โตพุ้นเด้เนาะ และน้ำใจ ถ้าสิเทียบแล้วมันบ่ได้น้อย แล้วก็ของทาน อันเป็นวัตถุสิ่งของภายนอก อาหารจังซี้ ยารักษาโรค ผ้าห่ม ส่วนที่อยู่อาศัยก็อาศัยปัจจัยเงินร่วมกัน สร้างเป็นกุฏิ เป็นศาลา เป็นเวชกุฏิ คือส้วมนี่แหละ เวชกุฏิก็เลยส้วม สร้างไว้ถ้ารองรับ ซึ่งเป็นสถานธรรมไว้ถ้ารองรับผู้ที่เดินทางไกล มาได้พัก เซาฮ่มเซาเงามันนี่จักหน่อย ฮ่มโพธิ์ โพธิ์นี่โพธิญาณเด้ บ่แม่นโพธิ์ธรรมดาเด้ บ่แม่นต้นไม้เด้ ต้นไม้ตรัสรู้ของพระพุทธเจ้า คือพระพุทธเจ้าเฮา เริ่มต้นแรกมันชื่อว่าอสัตถพฤกษ์ เข้าใจบ่ ต่อมาคนเอิ้นต้นป่าเป้ง สมัยนี้เอิ้นต้นโพธิ์ โพธิ์หมายถึงโพธิญาณ หมายถึงต้นตรัสรู้ ต้นไม้ทำความรู้แจ้งจริงตามความเป็นจริงของสิ่งทั้งหลายทั้งปวง ในวัฏสงสาร ออกจากวัฏสงสารอันนี้ได้ จึงเรียกว่าต้นโพธิ์ นั่นแหละ สิเป็นต้นม่วงก็ซ่าง เอิ้นต้นโพธิ์คือเก่า บางพระพุทธเจ้าตรัสรู้ที่ใต้ต้นม่วงก็เอิ้นต้นโพธิ์ บางองค์ก็ตรัสรู้ใต้ต้นไทรก็เอิ้นต้นโพธิ์ ต้นซางนาวมันก็เอิ้นต้นโพธิ์ ไผ่ก็เอิ้นต้นโพธิ์ โพธิญาณที่ ทั้งหลายทุกคนภูมิใจที่ทุกคนมีส่วนร่วมได้เฮ็ด มันเป็นของทุกคน แล้วเฮ็ดกับศาสนานี่ เฮ็ดกับพุทธศาสนานี่ บ่สูญหายไปไสเด้ มันฝังรากลึกไว้ เพียงแต่ว่าเฮาสินึกถึงมันบ่เท่านั้นเด้อ รู้จักบ่ล่ะ ขึ้นอยู่กับเฮาสินึกถึงเด้ บุญนั้นเพียงน้อยนิดนะ ที่เฮาเฮ็ดหยังก็แล้วแต่ ขณะจิตสุดท้ายที่นึกถึงไปสวรรค์ได้ อย่าได้คิดว่ามันน้อยเด้ ปล่อยเต่าซื่อๆ ยังไปสวรรค์ได้เลยเนาะ จั่งซั้นแหล้ว เขานึกถึง แต่ว่าบาปมันบักหลายๆ เขาบ่นึกถึง ไปนึกถึงตอนนั้น คือสุปฏิฏฐะเทพบุตร โอ้ย เป็นโจรมาแต่เป็นเด็กน้อย ขี้ลักมักจกมาแต่เป็นเด็กน้อย สุปฏิฏฐะเทพบุตร ได้ลูกได้เมียก็ลักปล้นจี้ เลี้ยงลูกเลี้ยงเมียนั่นแหละ เฒ่ามาที่มันไปปล้นบ่ได้ มันไปลักบ่ได้ เบิดกำลัง 3 ปีสุดท้าย เข้าวัดก็เข้าเฉพาะวันพระดอก บ่ได้เข้าซุมื้อดอก ไปแต่วันพระ ไปจั่งซั้นแหละ ไปก็จักสิไปส่ำใดเด้นั่นน่ะ ดีบ่ดีไปหาลักเข้าในวัดนี่ล่ะ มาก็บ่ฮู้ แต่ว่าบัดสุดท้ายไปนึกถึงว่า อย่างน้อยกูก็ได้ถือศีลแปดเอาไว้ว่าซั่น แน่ เห็นบ่ล่ะ ขึ้นรบกวนอยู่นิดนึงอยู่เด้ บัดสิตาย คุกคักคุกคักอยู่นั่นนะ มา อย่างน้อยกูภูมิใจว่ากูได้ทำวัตรสวดมนต์ แบบถือศีลแปดอยู่ตะก้อย นั่น เสือกตายซ้ำไปสวรรค์ชั้นดาวดึงส์เฉยไปเลยเนี่ย จั่งซั้นแล้ว นั่นแหละ ก่อนที่สิเบิดอายุอีก 7 มื้อ 7 มื้อมนุษย์นี่แหละ อาสนะมันก็เศร้าหมอง มันก็แข็งกระด้าง เหงื่อแรกๆ ก็ออก ดอกไม้ที่ปูซาทั้งหลายก็เหี่ยว เป็นนิมิตหมายว่าเทวดาสิตาย ลงนรกพุ้นเด้นั่น พอดีก็ถึงช่วงจังหวะที่พระพุทธเจ้าไปเทศน์เอาแม่เพิ่น ไปดาวดึงส์เทศน์เอาแม่เพิ่นนั่นแหละ หมู่ก็เลยบอกให้แนะนำเนี่ย พุทธเจ้ามา คือฟังธรรมไป พุทธเจ้าเทศนาอิหยังแล้ว บรรลุโสดาบันเฉยไหม แน่ บรรลุเพราะว่าหยัง เพราะว่าเพิ่นทรงจำคำสอนพุทธเจ้า เข้าใจบ่นี่ ที่ว่าสัจจายะ สัจจายะ สาธยายคำสอนพุทธเจ้า ที่พวกเฮาสวดมนต์อยู่ซุมื้อนี่แหละ สวดธรรมจักร สวดอาทิตตะ สวดมื้อนี่แหละ แน่ พุทธเจ้าก็สิเทศน์ตัวนี้ไป พอดีมันก็เข้าถึงความจริงได้ เลยว่าบรรลุโสดาบันได้ นี่ ถึงว่าบุญเพียงน้อยนิด ที่ว่าเฮ็ดน้อยๆ นั่นน่ะ เอาตลอดชีวิตไปเทียบกันแล้ว มันบ่พ้นเด้ มันก็สิเอามาสั่งใส่กัน แม่นบ่ล่ะ สั่งแล้ว ขึ้นอยู่จิตสุดท้ายในการนึก ก่อนสิตาย จั่งเลยบอกทุกคนว่าบ่แม่นของน้อยดอกเด้อ พวกเจ้าส่งต้นไม้มาก็ดี ต้นไม้ใดมีแก่นเทวดาอาศัยได้เบิด แล้วก็ไหลเข้ามาเรื่อยๆ พวกจิตภูตทั้งหลาย ไหลเข้ามาเรื่อยๆ เด้ มาจากเครือญาติ มาจากที่พวกเฮามาทำบุญนั่นแหละ คนนี่ ญาติจากผู้ใกล้ชิด ถ้าสู้ว่าผู้ใกล้ชิดแท้เลยนี่คือพ่อกับแม่ ห่างออกไปคือปู่ย่าตายาย ห่างออกไปจั่งพี่น้อง ห่างออกไปจั่งลุงป้าอา ห่างออก ห่างออก จนถึงขั้นว่าเคยทำกรรมร่วมกัน ก็เป็นญาติ ญาติกรรม มันก็เป็น บัดนี้เฮาทำบุญแล้วเฮาอุทิศ ดูเข้า ดูเข้า เขาก็มีฤทธิ์มีกำลังแหน่จักหน่อย ก็เคลื่อนมาสู่แหล่งแห่งบุญ หม่องเฮาทำนี่แหละ เขาสิเคลื่อนมาหม่องที่เฮามาทำ เข้าใจบ่ นั่นแหละ บางทีพอเป็นรุกขะได้ก็ไปเป็นอยู่นะ เป็นรุกขเทวดาก็ไป พอเป็นภูมิได้ก็ไป จิตวิญญาณอันล่องลอยอันอื่นๆ หลายเด้ จิตภูต แต่สิเว้าพอเข้าใจง่ายว่าสัมภเวสี ก็ว่าได้ บ่ผิด คือกัน จิตล่องลอย บุญบ่หลาย บาปบ่หลาย หรือพ้นขึ้นมาแล้ว ไปอยู่ในลักษณะนั้นจั่งซี้ ก็อาศัยบุญจากญาติ จากญาติ จากพวก หรือจากผู้เพิ่นมีบารมีหลายอุทิศออกไป มันอยู่ทางในอยู่เด้พวกเจ้า มันบ่ได้เกี่ยวกับของปานใดเด้ แต่ว่าก็ต้องอาศัยของคือเก่า แต่ว่าต้องมี จำนวนมากหรือจำนวนน้อยก็ช่างมันตรงนั้น ขึ้นอยู่กับใจของเฮาบริสุทธิ์ ขึ้นอยู่กับตัวนี้ ตัวนี้ได้เป็นแสงสว่าง เป็นแสงสว่างออก เพราะโลกทิพย์ก็อาศัยแสง สิอวดบุญบารมีว่าผู้ใดบุญใหญ่บุญน้อยจั่งซี้ เขาเอาแสงกันวัดกันเด้ จักว่าล่ะ เอาแสงวัดกัน จั่งซั้นล่ะ ว่าเฮามีหยังเฮ็ด เฮาเฮ็ดไป มีของทานก็ทานไป บ่มีแนวทานก็ปัดกวาดลานไป มื้อนี้ก็ทานกำลังตัวนี้ จักว่าล่ะ บุญอันเกิดจากการปัดกวาดลานวัดพระเจดีย์ หรือทำความสะอาดสถานที่ อันเป็นที่รองรับพระสัทธรรมห้าอย่าง ถ้าจำบ่ผิดเด้อ ทำให้จิตใจผ่องแผ้วเมื่อได้ทำ หนึ่ง สอง บุคคลผู้อื่นเห็นแล้ว น่าเอาอย่าง เพราะรู้สึกสะอาดแปนตา สาม ได้ขึ้นชื่อว่าทำตามคำสอนพระพุทธเจ้า คือทำความดี สี่ เทวดาย่อมเป็นที่รักและพอใจ ห้า ทั้งมนุษย์และอมนุษย์ย่อมปกปักรักษา นี่แหละ บ่ได้น้อยเด้ อันว่าแต่ทำความดี เห็นบ่นี่ บ่มีหยังเฮ็ดละ กูปัดกวาดนำถนนหนทางนี่ จักว่าล่ะ ปัดกวาดนำถนนหนทาง ลานวัด ลานเจดีย์ หม่องใดมันหกตัดออก หม่องใดมันขวางตามทางสิตำตาคนจับออก บ่แม่นแค่ว่าเฮ็ดในวัดเด้ ตามถนนสาธารณะทั่วไปก็ช่าง โอ้ เป็นอันตรายแท้ หม่องใดเอาเป็นเมตตา ใจเฮานี่เด้ ลงไปดึงง่าไม้ออก ย้านเขาขี่รถมาเหยียบ ลงไปเอาตะปูออก ลงไปเอาก้อนหินต่างๆ ออก นี่เป็นบุญเบิด เห็นบ่ นั่นแหละ มีหยังเฮ็ด เฮ็ดไป อย่าปล่อย มันก็ค่อยสั่งสมความเสียสละเนี่ย ยิ่งเสียสละมากเท่าไหร่ บุญยิ่งมากเท่านั้น จักว่าเนี่ย เสียสละทางในเฮานี่เด้ ความบ่เห็นแก่ตัว ความบ่มักง่าย หรือความหวังดีกับผู้อื่นเด้ จั่งซั้นล่ะ ถึงเฮาเห็นง่าไม้มันขวางทาง ลงไปดึงออก มันบ่พอสิเบิดกำลังนอนดอกเนาะ หรือง่าไม้ลำนี้ตัดแต่ง หรือทางใดบ่สะดวก คือพวกเฮาเฮ็ดอยู่เดี๋ยวนี้ เอากระจกส่องทางสามแพร่งไปเบิ่ง ไปใส่ไว้เนี่ย นี่แหละ ก็ไปจั่งซั้นแหล้ว เดี๋ยวสิว่า บัดนี้มันจั่งสิมีดอกอานิสงส์ บ่ใช่เว้าซื่อๆ ความสะดวกสบายในการเดินทางของเจ้าของก็สะดวก การมีหูทิพย์ตาทิพย์ก็เกิดขึ้นเด้ บ่แม่นแค่ว่าแต่เฮาสิไปถวายหลอดไฟ หรือจุดไต้จุดไฟทางจงกรมพระอย่างเดียวเด้ มันมีอยู่ในหั่น ซั่นแหละ แล้วเฮาเอากระจกไปติดไปตามทางสามแยก หรือทางหักศอกจั่งซี้นะ นั่นแหละ ล้วนแล้วแต่เป็นอานิสงส์เป็นไป เฮาบ่เว้าอานิสงส์ซื่อๆ บ่ได้สอนให้ผู้ใดเคลิบเคลิ้มไปสวรรค์ หรือเป็นพรหม หรือไปเป็นผู้ยิ่งใหญ่มีฤทธิ์มีเดชทางใด นิพพานอย่างเดียว คือบ่กลับมาเกิดอย่างเดียว มีจุดหมายเดียว ของเฮาแท้ๆ มันสิไปไสแต่เฮาบ่ถึงแหม แม่นบ่ล่ะ คนที่ทำบุญผู้ใดได้ผู้แรกก็เจ้าของนี่เด้ล่ะ ทำไปเถอะ ยังว่ามีหยังทำ ทำไป คนที่ได้ผู้แรกคือเฮาเอง เฮาเป็นผู้ให้ เหมือนเฮาเป็นผู้อยาก คนที่โมโหและกังวลผู้แรกก็เฮาเองคือกันนั่นแหละ เวลาเฮาโมโหคนก็ดีเนาะ คนที่ได้ผู้แรกของอารมณ์โมโหก็เจ้าของนั่นแหละ บุญก็เหมือนกัน ที่สงบเย็นสบายใจของเจ้าของเอง ก็ตัวเองนั่นแหละเป็นได้ผู้แรก นั่นล่ะ นั่นแหล้ว บ่ว่าบุญบ่ว่าบาป คนแรกที่ได้ก็เฮาเอง มันสิไปไสวะ บ่หาแต่ไปอธิษฐานขอนั่นขอนี่ ก็ของเจ้าของแท้ๆ มันสิไปไสวะนี่ แม่นบ่ล่ะ แหละ ทำไป มีหยังทานก็ทานไป มีหยังซอยเหลือกันก็ซอยไป โลกนี้สิอยู่ได้อายุยืนยาวนานก็ต้องอาศัยเมตตา รักผู้อื่นเสมอตน รักตนเสมอผู้อื่น แม่นบ่ถึงที่สุดก็ค่อยๆ คืบคลานไป กลืนไป กรุณาคือช่วยเหลือแบ่งปันสิ่งที่ตัวเองมี บ่แม่นแต่ว่าเงิน บ่แม่นแต่ว่าอย่างอื่น บ่แม่นแต่ข้าวน้ำอาหาร ยารักษาโรค หรือเครื่องนุ่งห่มหยังเด้ กำลังมีก็ซอยไปตั๊ว แม่นบ่ล่ะ นี่มันมีอยู่ในกายเฮาอยู่แล้ว พี้ ใจเฮาพี้ หม่องอยากเสียสละหรือบ่เสีย เราจะทำเพื่อยึด หรือเราจะทำเพื่อปล่อย ทำเพื่อปล่อยหรือทำเพื่อยึด จะบ่นี่ นี่ต่างหาก ตัวปล่อยน่ะ ตัวสงบเย็น ตัวบุญเนาะ เฮ็ดไป แล้วเฮาทำบุญอยู่ซุมื้อซุมื้อนี่แหละ สวดมนต์กับศีลก็อยู่ในหั่นเรียบร้อยแล้วล่ะ ยังไปดี โอ้ หลายอย่างกระดอด ที่พาเฮ็ดอยู่เดี๋ยวนี้ก็ดี ตอนนี้คือจั่งว่า นี่แหละ ถ้าพ่อแม่ผู้ใดยังมีชีวิตอยู่ ก็ชักจูงชักชวนมาฟังธรรม เอาสิ่งที่ประเสริฐสูงสุดให้ซะ อย่าเอาของต่ำ ของต่ำคือสมบัติ พวกเจ้าได้รับแล้ว พวกเจ้าก็หวง จิตใจพวกเจ้าก็เดือดร้อนกังวล ย้านคนมาลักเอา เรื่องของต่ำ เพิ่นว่าอย่าไปปรารถนาต่ำๆ ปรารถนาโลกิยสมบัติ เพิ่นเอิ้นปรารถนาต่ำเบิด มันต้องได้เวียนว่ายตายเกิดเด้ เริ่มแนวนี้ หม่องมันสุดหม่องเดียวโลด นิพพานอย่างเดียวโลด พ่อแม่ยังมีชีวิตอยู่ก็ชักจูงชักชวนมาทางนี้ มาบ่มาก็ซ่าง เข้าใจบ่ล่ะ ถ้าเฮาเข้าถึงธรรม เฮาเข้าถึงคำว่าสัตว์โลกเป็นไปตามกรรมแล้ว พยายามอย่าเอาความรักความหวังดีที่มีอยู่ในตัวเอง กลับมาทำร้ายตัวเอง ถ้าเขาไม่ทำตามใจตัวเอง เพราะนั่นเป็นการทำด้วยความยึด ยึดเป็นอารมณ์ได้เลย หวังดีกับเขา เขาบ่เฮ็ด สูน โมโห เข้าใจบ่ล่ะ ให้วางลงมากลางๆ ให้เอาคำว่าสัตว์โลกเป็นไปตามกรรม ถ้าเขาไม่ทำ เราก็ทำอะไรกับเขาไม่ได้ วางลง เพราะเราไม่อาจสามารถไปเปลี่ยนแปลงความเห็นของใครได้ แต่บัดนี้วางลงโลด บอกแล้วบ่เฮ็ดก็แล้วไป บอกไปทำไม จักว่า แม้นมารดา แม้นบิดา แม้นปู่ย่าตายาย แม้นลุงป้าอาอาว ญาติสนิทมิตรสหายทั้งหลายก็ช่าง แม้นบุตรภรรยาก็ช่าง วางออก จักว่าล่ะ นี่ ถ้าสิมีเมตตาอย่าลืมอุเบกขาเป็นที่รองรับเด้อ อย่าเอาความรักความหวังดี หรือเอาความเมตตากลับมาทำร้ายตัวเอง หลายๆ คนมีความรักความหวังดีกับลูก ทุกคนอยู่แล้วแนวนี้ แต่ว่าเขาบ่เฮ็ดตามใจ สูนเด้ ตีก็เพราะรัก ทำท่าลักษณะท่าทางเหมือนโกรธก็เพราะรัก เนาะ แต่ว่ามันโกรธจริงๆ ตี้ เสือกตายตอนนั้นไปนรกเลย เข้าใจบ่ล่ะ ตัวสิไปสวรรค์ ตัวสิไปนรก ตัวสินิพพานก็ใจตัวเดียวนี่เด้ อารมณ์ความรู้สึกตัวเดียวนี่เด้ ก่อนสิเกิด เกิดจากการคิดก่อนเด้อ หยังก็แล้วแต่เกิดจากการคิดปรุงแต่งซะก่อน ประกอบให้มันเป็นเรื่องนั้นเรื่องนี้ซะก่อนเด้ นั่นแหละ แต่ว่าวางให้มันเป็น ตอนนี้ผู้ใดมีพ่อแม่ที่มีชีวิตอยู่ก็บำรุงเลี้ยงเอา สิ่งใดที่มันดีที่สุด ที่เฮาหาได้ หาให้ เป็นอาหาร เป็นเสื้อผ้า เครื่องประดับประดา เครื่องใช้ก็เฮ็ดไป โดยทางโลกก็เฮ็ดไป โดยทางธรรมก็เฮ็ดไป ส่วนพ่อแม่ผู้ใดบ่ทันได้มีชีวิต เฮาอาจจะ ตะกี้เฮาทุกข์ยาก อาจจะบ่ทันได้มีโอกาสได้ทดแทนบุญคุณ ก็ให้ทำบุญหานั่นแหละ เข้าใจบ่ล่ะ ตอนมีชีวิตอยู่ก็หาอย่างหนึ่ง ตายไปแล้วก็ทำบุญหา ก็จั่งซั้นล่ะ ได้หรือบ่ได้ เฮาเป็นผู้ได้ก่อน เข้าใจบ่ เวลาเฮาทำบุญอุทิศหาคนนั้นคนนี้ ได้หรือบ่ได้ ผู้สิได้ก่อนหมู่คือตัวเอง แม้นบุญและบาป เข้าใจบ่นี่ โตเฮาเองสิเป็นผู้รับทราบก่อน นั่นแหละจั่งว่าแต่ละคนเฮ็ดไปเถอะ ยิ่งใกล้วันสำคัญสำคัญเข้ามานี่ เฮาต้องการยกจิตขึ้นสู่ที่สูง หรือคนสิเก่งฉลาดเพียงใดก็ซ่างเด้อ ถ้าขาดความกตัญญูไปบ่รอด เจ้าสิฉลาดอยู่แล้ว ความฉลาดล่ะจะกลับมาฆ่าตัวเอง จักว่าล่ะ คนที่ขาดความกตัญญู คนกตัญญูต้องมีคุณธรรมไหม เห็นบ่ ห้าอย่างที่หายาก กตัญญูเป็นข้อที่ห้านี่ เห็นบ่ ก็ต้องรู้จักบุญคุณคนตั๊ว มันจั่ง ถ้ารู้จักบุญคุณพ่อแม่ บุญคุณผู้อื่นก็รู้จักคือกัน มันก็ลามออกไปหาเหมือนกันเนาะ นั่นแหละ บ่มีหยัง พ่อแม่ตายแล้ว สิตะกี้เฮาอาจจะทุกข์ยาก บัดนี้พอมีอยู่มีกินหรือคิดได้ บ่มีอยู่มีกินก็ซ่าง แต่คิดได้ ให้ทานหยังก็ซ่าง มันให้ทานกับหมู่พระภิกษุสงฆ์ก็ตาม ให้ทานกับญาติโยมคนโขกคนขอทานให้ก็ตาม ให้ทานกับสัตว์เดรัจฉานก็ตาม อุทิศออกได้เบิดเด้อ ขอผลทานบุญกุศลกรรมดีรวบเลยจากนั้น หรือถ้าเฮาบ่มั่นใจ ก็อาราธนาด้วยอานุภาพแห่งพระพุทธพระธรรมพระสงฆ์ ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้าทำนี้จงถึงแด่มารดาบิดาของข้าพเจ้า ญาติของข้าพเจ้า เจ้าเป็นข้าพเจ้า ตลอดทั้งสรรพสัตว์ ไล่ไปโลด คนที่ได้ก่อนหมู่คือเฮา เฮาสิรับรู้ความเย็นสงบเย็นของเจ้าของเอง แต่ในการให้ทานทุกครั้งอย่าแลก อย่าขอ อย่าหวังผลในทาน อย่ามีจิตผูกพันในผลของทาน อย่ามุ่งการสั่งสมในความอยากได้และอยากเป็นหยัง มันบ่เป็นทาน มันเป็นการยึด เรียกว่าทานเพิ่มทุกข์ บุญเพิ่มบาป ผม เร่าร้อนกังวลอยู่ในหัวใจของเอง เนี่ย ทำไปเรื่อยๆ แล้วยิ่งเฮามารู้ในอานิสงส์ของการให้ทานสำหรับมารดาบิดา พุทธเจ้าเพิ่นสิเว้าอยู่สามเทื่อ คำว่ามารดา มารดานี่สองเทื่อ แต่ว่าบิดามีมาในกัณฑ์สุดท้าย ตามที่เฮาค้นหา หมายถึงในวันจุติจิตของพระพุทธเจ้า 15 ค่ำเดือน 7 นี่นะ มารดาของเธอจะพ้นจากนรก ก็ไล่หาค้นเบิ่ง ก็เว้าสอง บาดนี้มารดาและบิดา มีครั้งที่สาม เป็นกัณฑ์ที่สาม คือเว้าง่ายๆ ว่าเป็นกัณฑ์ที่สาม เว้ากับพระสารีบุตรนี่แหละ กัณฑ์ที่สาม ที่พวกเฮารู้แต่ว่าพระโมคคัลลาดับไฟนรกช่วยมารดา แม่นบ่ล่ะ แต่ในพระสูตรนั้นเอิ้นว่าอุลลัมพนสูตร ในพระสูตรหนึ่งว่า ปัญหาอิหยัง กันทริกสูตรอิหยังนี่แหละ เป็นที่เพิ่นเว้ากัณฑ์ที่สองนะ เทศน์ครั้งที่สองนั่นนะ ลืมแล้ว ลืม จำได้แต่อุลลัมพนสูตรนี่แหละ สูตรที่สามนี่ มันก็มีชื่อกัณฑ์ที่เขาเจ้าเขียนไว้เนาะ เป็นบท เป็นบทไว้นั่นนะ เพิ่นเทศน์สามเทื่อนะ ก็บ่ว่าอุลลัมพนสูตรครั้งที่หนึ่ง ครั้งที่สอง ครั้งที่สาม ก็บ่ว่าจั่งซั้นเลย อ่านไปเลย อ่านไปเลย ไปเจอ ไปเจอ ไปเจอไปเรื่อยนะ เอ้า พอได้เป็นประจักษ์พยานหลักฐาน ทุกคนไปสืบเอาเองก็บ่เชื่อ บ่เชื่อก็ซ่าง ว่าเฮาก็บ่เงิดคือกัน แหละ เฮ็ดไปเรื่อยๆ ยิ่งวันสำคัญมันก็มีมื้อเดียว ในการจุติของเพิ่นบ่ล่ะ จากพุทธเจ้า เพิ่นมีสติตลอด เพิ่นตรวจสอบโดยพยานของเพิ่นเองตลอด ถ้าเพิ่นเป็นเทพสันดุสิตอยู่พุ้นแม่นบ่ล่ะ มารดาต้องเป็นแบบนี้ บิดาต้องเป็นแบบนี้ เมืองต้องเป็นแบบนี้ ต้องอยู่ในชมพูทวีปนี้ ต้องอยู่ในมัชฌิมประเทศแบบนี้ สัตว์ทั้งหลายพร้อมที่จะรับพระสัทธรรมแบบนี้ คือเด้อ บ่แม่นธรรมดา ควรสิลงเวลานี้ เวลานี้ และมีบุพพหะอิหยังต่างๆ ที่เกิดขึ้นในอาการ 32 จักเป็นประโยชน์หรือไม่ เพิ่นระลึกเบิ่งฮอดทางหลังมันเอง บ่แม่นแค่นี้เด้ พวกเฮาบ่รู้ซื่อๆ ระลึกว่าพระพุทธเจ้าองค์ก่อนๆ เฮ็ดจั่งใด พุ้นน่ะ ในการจุติจิตของเพิ่นเอง ไปเฮ็ดเกิดกลายเป็นบุพนิมิตให้แม่เฮ็ด ให้แม่รู้ซะก่อนว่าสิมาจุตินี่ แม่เพิ่นเองก็ถือศีล 8 ศีล 10 ศีล 10 พุ้นเด้ ปานเณรพุ้นเด้ จักบ่ล่ะ 3 เดือน จั่งมานอนกับผัว พ่อใหญ่สุโธทนะ จั่งมาท้องนี่ มันธรรมดาเด้ ท้องคนบุญเว้ย เดี๋ยวเว้าเรื่องบุญเพิ่น ผู้มีบุญมาก 18 ประการ มันก็ไล่บ่ถึงดอก หลาย เพิ่นพิจารณาแล้ว ที่บ่เป็นไปตามญาณบ่มีจักอย่าง บ่ พวกเฮาแปลเบิ่งไปหยังในอันมหาธารณปริตรสูตร พุทธเจ้าไม่ลดและไม่ผวนผัน ไม่คึกคะนอง จักบ่ สิ่งใดที่บ่เป็นไปตามญาณบ่เฮ็ด เพิ่นต้องรู้ก่อน บ่ เป็นผู้มีกายสุจริต วจีสุจริต มโนสุจริตก็ว่าไป กายวาจาใจสุจริต นั่นแหละ เพิ่นระลึกเบิ่งพอแฮงแล้ว จั่งมาจุติสู่ครรภ์พระมารดาปุ๊บ ตอนที่เคลื่อนที่ลงมาปุ๊บ พอจะเข้าสู่ครรภ์มารดา คือคนตาบอด คนหูหนวก คนเปี้ยเสียขาปัญญาอ่อน หายเบิดในมื้อนั้น คือหายนี่เป็นปกติเหมือนคนปกติไปเลยนะ สัตว์ร้ายทั้งหลายแหละ งูกับพังพอนกัดกันอยู่ดีๆ ก็เป็นหมู่กันเลย เสือกับกระต่ายไล่กันดีๆ ก็เป็นหมู่กันเลย แล้วก็เป็นหมู่กันตลอดชีวิตมันเอง แต่ว่าภายในมื้อนั้น บ่แม่นแต่ภายในมื้อสั้นแค่นั้นเด้ คือเขาสิเป็นตลอดชีวิต ลักษณะนั้น ทะเลเป็นคลื่นลมอยู่ดีๆ เงียบลงเลย ประตูหน้าต่างเปิดออกเอง ดอกไม้ทุกชนิดบานขึ้น โดยบ่แม่นฤดูก็ช่าง บานขึ้นเอง ทั้งดอกไม้ทิพย์และดอกไม้โลก นั่นแหละ มื้อนั้นเป็นมื้อดวงตาของโลกได้เกิดขึ้นแล้ว ไปเปรียบเทียบแล้วพระพุทธเจ้าเป็นว่าเผ่าพันธุ์แห่งดวงอาทิตย์ เมื่อแสงสว่างเกิดขึ้น ความมืดย่อมหายไป พระเจ้าเลยเทียบว่าดวงตาของโลกได้เกิดขึ้นแล้ว โลกคือหมู่สัตว์ จักบ่ โลกคือหมู่สัตว์ ผู้ตกอยู่แห่งความหลง หลงคือบ่รู้ว่าตัวเองเกิดมาเพราะความเห็นแก่ตัว นั่นแหละ บ่รู้ ที่ว่าอวิชชาเป็นปัจจัยบังเกิดสังขาร อวิชชาแปลว่าบ่รู้ บ่จักหยัง เป็นปัจจัยให้เกิดความคิดต่างๆ นานาสารพัด ในความอยากได้ อยากดี อยากมี อยากเป็น นั่นแหละเห็นแก่ตัว แม่นบ่ล่ะบาด แปลภาษาเฮาเอา นั่นแหละ ผู้ใดมาร่วมทำบุญในมื้อนั้น มารดา เพิ่นบอกอยู่สองเทื่อ สองกัณฑ์ว่า มารดานี่ขึ้นภายใน 7 ชั่วโคตร แต่ว่ากัณฑ์ที่สามว่ามารดาบิดา 7 ชั่วโคตร เฮาก็เว้าไปตามมัน ตำรามัน แต่ว่าตามเฮาเห็นทั้งมารดาและบิดาเจ็ดชั่วโคตรเลย อันนี้เว้าส่วนตัวเด้อ บ่ ตำราก็อย่างหนึ่ง เว้าตามตำราเพิ่นบอกสองครั้ง เรียกว่ามารดาเจ็ดชั่วโคตรขึ้นเลย เพราะส่วนมากอันแม่นี่จะทำผิดหลายๆ เนาะ เพราะว่าผู้หญิงเป็นธรรมดาล่ะ ความอดทนอดกลั้นมันน้อยกว่า จู่ๆ จุกๆ จิกๆ บ่คือผู้ชาย ผู้ชายน่ะความอดทนหลายกว่าอยู่ แต่เฮ็ดก็เฮ็ดอย่างเร็ว แต่ดีก็ดีอย่างดี เนาะ ผู้หญิงก็เร็วบ่หลาย แต่ว่ามันหลายเร็ว เร็วบ่หนัก แต่ว่า นั่นแหละ สิว่าจั่งใด ช็อตๆๆๆ นั่นแหละ จุกๆ จิกๆ นั่นแหละ พวกเป็นเมนส์เนาะ จั่งซั้นแหละ แล้วก็ปวดหลังปวดแอว บางคนก็ร้าวใส่ก้นเด้ เนาะ ใช่แหละ เราเนี่ย บ่ต้อง หลายๆ คนที่ว่าสิมาให้ทานในการทำบุญวัน 15 ค่ำเดือน 7 นี่ อย่าไปคิดว่าต้องใช้เงินหลาย บ่ต้องคิดว่าต้องมีหยังแน่นอน น้ำขวดเดียวก็ได้ จักว่าล่ะ น้ำขวดเดียวก็ได้ ผ้าผืนเดียวก็ได้ ผ้าเช็ดหน้านี่ก็ได้ มันอยู่ที่ใจเฮาพี้เด้ เฮาสิกำหนด ก็เฮามีเท่านี้ จักว่าล่ะ เฮามีเท่านี้ ตะกี้หั้นข้าวทัพพีเดียวนี่ตั๊ว แม่นบ่ล่ะ ก็ยังสามารถซอยขึ้นได้นี่ บางที บางคนมีทองแค่ปีกลิ้น เอาไปหลีใส่ใต้ส้วมพระพุทธเจ้าไว้ จั่งซี้ก็มี ผ้าขาดผืนเดียวก็ยังมีไว้ และขึ้นอยู่ที่ใจเฮาอยากเฮ็ดเด้อ เจตนาและความตั้งใจ ตัวนี้ต่างหาก ตัวมันเป็นบุญ ตัวมันสงบ ตัวมันเย็น อย่าไปเทียบใส่ผู้เขามี ผู้เขามีมันก็อย่างหนึ่งดอก อันนั้นก็ต่างหาก อย่าไปเทียบ เอาใจ เอาความอยากเฮ็ด นั่นแหละ เป็นชื่อว่าความกตัญญูทั้งหลายเหล่านั้น อีกอย่างหนึ่งก็เป็นการ มันสิยกฐานะจิตใจเจ้าของหนึ่งเป็นอันดับแรก ยกฐานะจิตใจ เป็นคนกตัญญูรู้คุณ ฐานะทางการเงินการงานสิตามมาภายหลัง จักว่าล่ะ อยู่เบิ่งโลด ถ้าคนบ่มีคุณธรรม มันบ่มีกตัญญู มันรักษาทรัพย์สมบัติที่พ่อแม่เอาให้ไว้บ่ได้ดอก แม่นบ่ มันต้องเกี่ยวกันอยู่แล้ว ถ้าสิ่งหนึ่งมี มันก็ต้องมีสิ่งหนึ่ง สิ่งสอง สิ่งสามไปตั๊ว บ่ว่าสิว่าอิมัสมิงสติ อิทังโหติ บ่เนาะ ถ้าสิ่งหนึ่งมีก็มีสิ่งหนึ่ง ก็มันบ่แม่นแต่เว้าเรื่องอวิชชาปัจจยาสังขาราเด้นี่ นั่นแหล้ว มันเว้าเรื่องวิชชาปัจจยาสังขาราวิชชาก็ได้อีกเด้ล่ะ นั่นแหล้ว เมื่อมีวิชชาความรู้อันนี้แล้ว ย่อมเพิ่มวิชาอีกอันหนึ่ง เพิ่มพูนขึ้น มีไผเทศน์แบบนี้ มีแต่เฮาแหละ เขาเทศน์ตามตำรา เฮาก็มีนอกแหน่จักหน่อย จั่งซั้น แล้ว ขนมก้อนหนึ่งก็ได้ เงินบาทหนึ่งก็ได้ สลึงหนึ่ง 50 สตางค์ได้ทั้งนั้น ถ้ามันเป็นสตางค์มาได้ก็เอามา เอาปานนั้นแหละ เอา บอกคักปานนั้นแหละ อิหยังอิหยังก็ดี แม้นไม่มีเงินเลยบัด ใช้แรงกายก็ได้ เข้าใจบ่ล่ะ ซอยเขาเฮ็ดแจกของทาน เรียกว่ามันมีโรงทานอยู่แล้ว ใช้แรงกายมาเฮ็ดโรงทานก็ได้ เวลาอุทิศในใจเจ้าของว่าผลทานบุญกุศลกรรมดี แต่ก่อนหน้านั้นมันก็ต้องมีอยู่แล้ว ทาน และอีกอย่างหนึ่งมันดีตรงนี้แหละ เฮาอาศัยกำลังหมู่ภิกษุสงฆ์มาในทิศทั้ง 10 หรือทั้งสี่นี่ก็ตาม แต่อ้วนว่าทิศทั้ง 10 คืออะไร ทิศทั้งสี่คืออะไร แต่อ้วนมันถามเลยซั่น ถามจากให้ตอบให้เพื่อหมู่ว่าเจ้าของรู้แล้วเนาะ แง่อยากให้เว้านะ ก็ทิศศีลเด้อผู้หนึ่ง ทิศจุ้ยผู้นี้เด้อ ทิศแท็กซี่ นั่นเด้ทิศหนึ่งเฒ่าๆ นี่ นั่น ทิศเฒ่าอันนั้น มาในที่ต่างๆ 10 ทิศ หรือสี่ทิศ ใต้ออกเหนือตกก็ว่าไป ก็แก้แกงเอาเอง เฮาอาศัยกำลังหมู่สงฆ์ และหมู่สงฆ์ต้องทรงฌานให้เป็นพร้อม บ่ให้วอกแวก จักว่า อย่าลืมเด้ ของทานมันตกค้างเด้ อาศัยกำลังหมู่สงฆ์ทั้งหลายเป็นกำลัง คนที่ทรงฌานวางจิตเป็นอุเบกขาอยู่แล้ว แม้เพียงแค่ปฐมฌาน เข้าใจบ่นี่ ลมหายใจนี่กับอุณาโลมมีอาการปีติเกิดขึ้น แค่นี้ มันละนิวรณ์แล้วเด้ จักบ่นี่ มันบ่มีความกังวลแล้วเด้ มันจั่งเป็น มันเป็นอุเบกขาแล้วเด้ จักบ่ล่ะ นี่แค่ปฐมฌาน ทุติยะก็ได้ จตุต หรือทั้งเบิดเลยก็ได้ แล้วแต่ความถนัดของไผของมัน ของทานทั้งหลายเหล่านี้สิบ่ตกค้าง มันเหมือนความบริสุทธิ์ เข้าใจบ่ นั่นแหละ แล้วเฮาสิรวบของทานทั้งหลายมาให้ ซึ่งคนส่วนมากตั้งแต่ทานมานี่ มีแต่เอาไปแลกของ มีแต่เอาไปแลกรางวัลที่หนึ่ง เอาไปแลกรวย เอาไปแลกอายุยืน เอาไปแลกชนะคดีก็มี เนาะ เอาไปแลกยศถาบรรดาศักดิ์ เอาไปแลกให้ลูกสอบได้ดี ให้ลูกสอบได้นั่น ให้เป็นนั่น ให้เป็นนี่ เอาไปแลกให้ลูกหายป่วย ให้เจ้าของหายป่วย เข้าใจบ่คำว่าแลก นั่นแหละ แต่ว่ามันบ่สูญหายไปไหน แต่อานิสงส์ไม่เกิด ที่พวกเฮามีแต่แลกกับแลกนั่นน่ะ มัน คำว่าอานิสงส์ อารมณ์อันพึงปรารถนา ที่จะสงเคราะห์ให้ยกจิตขึ้นสู่ที่สูง คำว่าอานิสงส์นั่นนะ ไม่เกิด แล้วก็การอุทิศบุญไปหาคนที่ล่วงลับไปแล้ว มันก็บ่ไปอีก เพราะว่าตัณหา คือความอยากของเจ้าของขวางไว้ ลากไว้ ดึงไว้ มันบ่ไป เจ้าของทานเลยอยู่คือเก่า ข้อหม้ออยู่คือของเจ้าของคือเก่าแหละ จักบ่ล่ะ จักข้อหม้อบ่ ตั้งตะปอดอยู่นั่นน่ะ จั่งซั่นตั๊ว ก็ข้อหม้ออยู่คือเก่ามันตั๊ว มันบ่ไปนะ คนสิอุทิศน่ะ นั่นแหละ แต่บาดนี้ สิพารวบ จักบ่ ผลทานบุญกุศลกรรมดีนี่ ที่ข้าพเจ้ากระทำมาแล้วนี่ ตั้งแต่อดีตตอนต้นจนถึงปัจจุบัน ณ ขณะนี้นี่ จงถึงแด่มารดาบิดาของข้าพเจ้าที่มีมาแล้วในอดีตจนถึงปัจจุบัน ทุกภพชาติเถิด เนี่ย เฮาสิรวบมาให้ ตั้งแต่กี้พวกเจ้าแลก บัดนี้รวบมาให้ จั่งซี้ อันนี้อาศัยกำลังพระ อาศัยกำลังพระ พระผู้ทรงฌานนั่นแหละ แต่ว่าอยู่นี่มันบ่ทันมีผู้ใดบรรลุอิหยัง และอาศัยกำลังตัวนี้ ถือว่ากำลังของพระสงฆ์เพียงองค์เดียวสององค์มันก็น้อย เรียกว่าเหมือนพระโมคคัลลาไปซอยแม่นั่นแหละ กำลังของเพิ่นผู้เดียวเป็นผู้มีอิทธิฤทธิ์มาก ดับไฟนรก ดึงแม่ก็สิพ้นออกจากเขตแดนแห่งการประ เขตทรมานนั่น คือชีวิตมันบ่หวิดติ มันก็หลุยลงไปคือเก่า เฮ็ดจั่งใดมันก็บ่หวิด สองแม่สามแม่ก็บ่หวิด หรือว่าจะบอกว่าบ่อาจสามารถกระทำได้ โดยลำพังกำลังแห่งเธอนี่ไม่อาจสามารถทำได้ เธอต้องอาศัยสงฆ์ที่มาในทิศทั้ง 10 นี่ต่างหาก พร้อมด้วยกับ เรียกว่าอธิษฐานของพระพุทธเจ้าที่เพิ่นอธิษฐานไว้ เพิ่นต้องการกุลบุตรสุธิดาทั้งหลายเหล่าใดเนี่ย ต้องการตอบแทนคุณบิดามารดา จักบ่ ให้กุลบุตรสุธิดาทั้งหลายเหล่านี้ ต้องทำตามเพิ่นว่าพุทธอธิษฐานบารมีของพระพุทธเจ้านั่นแหละ นั่นแหละ ผู้ใดกระทำในวันนี้ จงให้ถึง จงให้ถึง จงให้ถึงสำเร็จนั่นแหละ สำเร็จตามพุทธาธิษฐาน พุทธาธิษฐานของพระพุทธเจ้าเพิ่นอธิษฐานไว้ จั่งซั่น เลยต้องอาศัยสงฆ์หมู่มาก พวกเฮาอาศัยสงฆ์หมู่มากเอา ขนาดพระโมคคัลลามันมีฤทธิ์หลายปานนั้น เพิ่นผู้เดียวก็เฮ็ดบ่ได้ เห็นบ่ บ่ได้เว้าแต่เรื่องพระโมคคัลลาเด้ มีหลายองค์อยู่เด้ แต่มันมีในบันทึกมาสององค์ก็เลยเว้า เมื่อสิไปบันทึกบ่ซุองค์อยู่หั่น โอ้ย มันก็เต็มโลกนี่แหล้วเนาะ แล้วผู้ใดสิไปหมั่นเขียนคักปานนั้นเด้ หลาย พระโมคคัลลาตอนซอยแม่ สี่แม่ห้าแม่มันเด้ล่ะ เพราะว่าหยังเพิ่นไปเที่ยวสวรรค์นรกดู ก็เลยได้มีบันทึกหลาย แม่ผู้หนึ่งอยู่ในมหาเวกี แม่ผู้หนึ่งในคุตานรก แม่ผู้หนึ่งก็เป็นเปรต เนี่ย หากินขี้มูกน้ำลายแบบเดียวกันกับแม่ของพระสารีบุตร เห็นบ่ แม่ผู้หนึ่งอยู่ในคุตานรก กินขี้แหม จั่งซั่นแหละ เอิ้นคุตะ แม่ผู้หนึ่งคันโลลุวะ นรกเย็น แม่ผู้หนึ่งอยู่อุสุทธะ นรกขี้เถ้าร้อน ขี้เถ้าร้อน อันหนึ่งเวตรณี เอาเบิ่งดูนั่นน่ะ โดดลงไปในน้ำ ถูกคล้ายๆ น้ำหมากจับ ดึง มันสิเกี่ยว เกี่ยว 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 แล้วมันสิดึงของมันเอง มันก็ขาดของมันเอง โอ้ย มันเข้าถึงแก่นความรู้สึกเป็นหยังนะ เฮาก็ตกมาแล้วเนาะ มันก็เว้าได้ก็ มันแสบเข้าไปในความรู้สึกเลย มันบ่แม่นธรรมดา ภาษาซะมื้อนี้มันเป็นหยังเด้ ตัดแขนถิ่มยังบ่ทันได้ต่อ มันแสบเข้าไปสู่ความรู้สึกเด้ นะ เพิ่นว่าผู้ใดอยากแสดงความกตัญญูกับพ่อกับแม่ก็มาเฮ็ด นี่ก็มี ถ้าเฮ็ดซุปีอยู่แล้วล่ะ เฮ็ดซุปี เฮาก็แอบเฮ็ดมานาน พอแฮงล่ะ คือสิขึ้นหลายแล้วล่ะ ผู้เพิ่นดีไปแล้วก็มีเด้ล่ะ บ่แม่นแต่ว่าสิตกเด้อ เอาเฉพาะพวกทุคตะเด้ เอาเฉพาะพวกที่เขาเจ้าสู่ลงอบายเด้นี่ รู้จักบ่เนี่ย ทุกข์ที่สุดเด้ คำว่าทุคตะ ทุกข์ที่สุด อยู่ในนรกนั่นแหละ เฮาเฮ็ดมาโดนแล้ว เฮาเฮ็ดแต่ผู้เดียว เฮาก็เฮ็ดมา เฮาก็ตั้งของเฮาเองอยู่แล้ว จนเป็นที่แน่ใจอยู่แล้ว จั่งพาเฮ็ด มันอยากซอยพ่อแม่ขึ้นจากอบาย ผู้ที่อยู่นรกทั้งแปดขึ้นทั้งเบิด เข้าใจบ่ล่ะ เปรต แม้นมีถึง 12 ชนิดก็ขึ้นทั้งเบิด สัตว์เดรัจฉานชนิดใดก็ช่าง ตายแล้วก็ขึ้นเหมือนกัน ส่วนเทวดาอยู่เป็นเทวดาเลย เข้าใจว่าเนี่ย หมู่พรหม ผู้เป็นพรหมอยู่แล้ว เป็นเทวดาอยู่แล้ว ก็อยู่แบบนั้น ต่างหาก จั่งซั่น นี่เพิ่นเอาเฉพาะคนตกทุกข์ได้ยาก และว่าผู้ใดมาเฮ็ดมันจะไปอธิษฐานขอหยังเด้ ส่งบุญแม่อย่างเดียวเด้อ แม่นคนที่บ่ได้มาร่วมในพิธี ในหน้างานนี้ สมมุติว่าโอนเงินนี่เนาะ ตั้งจิตตั้งใจไว้เลย ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำแล้วตั้งแต่อดีต จนถึงปัจจุบันขณะนี้ จงถึงแด่มารดาบิดาของข้าพเจ้า แล้วก็โอน แค่นี้ แค่นี้แหละ จะไปว่าแนวอื่นอีก มันต้องไปดอก มันต้องไปดอก ใจเฮานี่ ตั้งใจไว้แล้วว่าให้ไป จากบ่ล่ะ ถึงหมู่คณะสงฆ์ปุ๊บ สำเร็จเลย บ่ต้องว่าหยังอีกก็ได้ จากว่าบ่ต้องว่าหยังอีก มันจะเป็นของมันเอง เน้น เทิงได้ยกฐานะตนเอง ในการเงินการงาน เทิงได้ยกจิตใจของตนเองขึ้นสู่ที่สูงมากนะ เพราะคนที่หาได้ยากนะ ก็คือคนกตัญญู แต่คนกตัญญูต้องเป็นคนมีคุณธรรม บ่ซั่นมันบ่รู้จักกตัญญูดอก แม่นบ่ หาได้ยาก บุคคลที่หาได้ยาก สิเว้ามาหยังพระพุทธเจ้า ก็ที่หนึ่งอยู่แล้ว เว้ามาหยังอีกพระอรหันต์ บุคคลผู้ทำตาม บุคคลผู้สั่งสอนแสดงธรรม แม่นบ่ล่ะ บุคคลผู้ปฏิบัติธรรมและกตัญญูนี่ห้าแล้ว มันก็ฮู้อยู่ว่ามีไผแน่ ว่ามีเรื่องใดแน่ แบบบุคคลเช่นใดแน่ ได้พากันตั้งใจเฮ็ดเอา คนบ่มีหยังเลยก็มาซอยงานเขา มันก็ไปคือกัน เป็นไปบ่ได้หรอก คือว่าบ่มีนั่นน่ะ คนซุมื้อนี่ขาดแต่ปัญญาเท่านั้นแหละที่มาเกิดนี่เนาะ มันมีเบิดซุคนแหละ แต่ว่าขาดปัญญา ขาดความจริง ขาดความรู้แจ้งเห็นจริง ขาดความรอบรู้ในสังขาร ขาดความรอบรู้ในสิ่งทั้งหลายทั้งปวง ว่าสิประดับประดาตกแต่งไปทางใด ทางบุญหรือทางบาปเท่านั้น ขาดตัวนี้ เรียกว่าขาดปัญญา นั่นแหละ สำหรับภิกษุนักบวช มหาทานอันนี้ใหญ่พวกเฮามันมีอยู่เด้ บ่ต้องไปกังวลเด้ว่ากูบ่มีของทาน จักว่าล่ะ แม่นหยังล่ะ ศีลห้านั่นแหละ มหาทานยิ่งใหญ่ จักว่าล่ะ เฮาบ่ฆ่าสัตว์อยู่แล้ว แม่นบ่ เฮาบ่ลัก เฮาบ่ปล้นจี้ผู้ใดอยู่แล้ว นี่ มหาทานอันยิ่งใหญ่ก็มีอยู่แล้ว เป็นผู้สืบศาสนาอีก พุ้นน่ะ หลายอย่าง เป็นผู้รองรับสัจธรรม หลายอย่างอยู่ดอก นั่นแหละจั่งว่าอุทิศไป ถ้าสิพูดถึงตรงนั้น ไปสูงไปต่ำก็ขึ้นอยู่กับกำลังของผู้นั้นคือกัน ว่าจะพอไปเอาพ้นหม่องหั้นก็พอเนาะ เอาพ้นจากนรก เอาพ้นจากเปรต เอาพ้นจากเดรัจฉานก็พอ ก็สิว่าสูงต่ำมันสิเทียบกัน บ่จักเว้าไป อันตัวนั้น คือเว้าเรื่องพระบางองค์ เพิ่นเห็นแม่ เพิ่นภาวนาไป เพิ่นเห็นแม่เพิ่นตกนรก เฮ็ดจั่งใดน้อสิได้ถวายผ้า ถวายครั้งที่หนึ่งก็พอตั้งแต่ได้หยับขึ้นมาจักหน่อย บ่ทันได้ขาดออกจากหั้นเด้ อาจสิเหมือนกับการย่นอายุลงไป ว่าติดคุก 10 ปี เหลือ 5 ถวาย เอ๊ะ เฮ็ดจั่งใดน้อนี่ จั่งสิได้แบบนี้ก็ อยากเฮ็ดกุฏิศาลา ถวายก็เอาเงินไปรวมกับเขา เนี่ยก็เป็นหลังเด้ พอแต่ถวายวิหารเท่านั้นน่ะ ขึ้นเลยแหม เสื้อผ้าที่ หมายถึงผ้าบังสุกุลนั่น เพิ่นซักตัดเย็บอย่างดี เพิ่นเอามาถวายครูบาอาจารย์ ผู้ข้าภาวนาเห็นแม่ตกนรก ขอถวายอนุเคราะห์ให้ผมแหน่ ถวาย แต่บ่ทันขึ้น อยากบ่ อยู่ บัดนี้บุญมันบ่ทันได้เป็นบุญใหญ่ มันทันได้เป็นวิหารทาน บัดนี้มาคิดถึงตอนวิหารทาน ไปได้เงินมานำบิณฑบาตละ หรือหยังละ ก็เลยว่า ขอร่วมสร้างวิหารทานนี่นำ สร้างโบสถ์หรือศาลานั่นนะ มื้อใหม่ไปภาวนาเห็นเลย อันผ้าก็ได้นุ่ง ที่อยู่ก็ได้ อาหารการกินก็มี นี่ แบบนี้ก็มี ก็สิเว้าว่าตามกำลังเด้อ อย่าเทียบ เอาแค่พ้นก็เอาแล้วนะ พ้นทุกข์ พ้นหม่องมันหนักๆ ก็สิเว้าตามกำลังของพระอรหันต์จั่งซี้ ก็สิว่า โอ้ กูบ่มีนี่ กูสิซอยพ่อแม่กูให้สูงส่ำนั้นส่ำนี้ได้บ่น้อ ก็ว่าไปอีกแหละ เอาหวิด หม่องมันหนักนี่ก็เอาแล้วนะ เนาะ นั่นแหละ อีกอย่างพวกเฮาทาน แต่ปัจจัยสี่เฮาทานอยู่แล้ว รวมหมวดในปัจจัยสี่ ตลอดทั้งเครื่องอำนวยความสะดวกต่างๆ มันก็มีอยู่แล้ว นี่เป็นของภายนอกซะก่อน ส่วนการทานของภายในคือหยัง การสาธยายธรรม คือพวกเฮาสวดมนต์นี่เอง สวดมนต์ แล้วก็สิว่า หลวงพ่อก็สิว่า ขอกระแสเสียงธรรม อันเป็นคำสั่งสอนแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงดังก้องกังวานไปสู่มารดาบิดาของท่านทั้งหลาย ที่ร่วมอุทิศบุญให้แด่บิดามารดาของท่านทั้งหลายในวันนี้ เข้าใจบ่ล่ะ นี่คือในตัวจิตตัวนึกของเฮาไว้แล้ว เฮาก็อาศัยพุทธาธิษฐานคือกัน จักอาศัยเพิ่นเด้ กำลังเฮาบ่มีดอก อาศัยเพิ่น เอาตัวนี้เป็นตัวส่งให้เด้อ บัดนี้ถ้าสิพูดถึงว่าเหมือนกับเครื่องอยู่ อาหาร ยารักษาโรค เครื่องนุ่ง ที่อยู่อาศัย เป็นเครื่องอำนวยความสะดวก อุดมสมบูรณ์ดีแล้ว แต่ขาดปัญญา บัดนี้เฮาให้แนวทางปัญญา แสงสว่างแห่งปัญญา หรือเครื่องดำเนินชีวิตในการต่อไป แต่ว่าล่ะ ที่อาศัยการสวดมนต์นี่แหละ สวดธรรมจักร ที่แรกสวดหยังล่ะ ลืมไป นะโมเม แล้วก็ธรรมจักร อนัตตลักขณะ อาทิตตปริยายสูตร ปฏิจจสมุปบาท เตรียมไว้เด้อพวกเจ้าหั่น สี่บท นะโมเม ธรรมจักร อนัตตลักขณสูตร อาทิตตปริยายสูตร ปฏิจจสมุปบาท ห้าบทเนาะ มันก็ไปเอาหนังสือมากางใส่โลดเด้อ ผู้ใดมาในงานนี่ก็เอาหนังสือมากางใส่เลย ผู้มาในงานก็สิบอกดอก ผลทานบุญกุศลความดีที่ท่านทั้งหลายเราได้กระทำมาแล้ว ตั้งแต่อดีตตอนต้นจนถึงปัจจุบัน ณ สถานที่แห่งนี้ ขอผลทานบุญกุศลความดีของท่านจงถึงแด่มารดาบิดาของท่านที่มีมาแล้วในอดีตจนถึงปัจจุบัน ว่าโลด เดี๋ยวสิว่าเองดอกอันตัวนี้ เดี๋ยวสิพาว่าเอาดอก ฮอดมื้อว่านั่น มันสิพาว่าดอก อันใดเว้าก่อน หลวงพ่อสิเว้าไปก่อนผู้เดียว อันใดเอาเว้านำ นำโลด แต่ว่าล่ะ จั่งว่านำ จั่งซั้น คนที่มาร่วมงานก็สิได้ความอัศจรรย์หลายอย่าง แปลกๆ นั่นแหละ คนที่ทรงฌานเป็นก็บ่แน่ อาจเห็น แต่ว่าบ่แม่นผู้เฒ่าๆ เด้ มีแต่ผู้งามๆ เด้อ พ่อแม่เฮานั่นน่ะ บ่แม่นนั่นเด้ โอ้ย กูเห็นเทวดานั่นแหละ พ่อแม่เจ้าของ จักว่าล่ะ บ่ได้เป็นรูปร่างเฒ่าๆ มาเด้ เหมือนคน 20 ปีนี่เด้อ สวยงาม บ่เป็นแบบนั้นเด้อ นี่เขาเจ้าเปลี่ยนแล้ว จะมาแสดงให้เบิ่ง บางคนว่าเห็นแต่เทวดาเต็มอยู่ มันบ่แม่น พ่อกับแม่เจ้าหั่นแหละ ก็ ก็สิให้เขาเฮ็ดรูปร่างเก่าพุ้นบ่ เขาก็อยากได้รูปร่างงามอยู่เด้ล่ะเนาะ จั่งซั้นล่ะ คนที่มาร่วมในงานมันสิมีอัศจรรย์หลายอย่างอยู่ดอก บางคนก็คือจั่งมาลูบเสยผมให้นี่ บางคนคือจั่งมากอดนี่ อบอุ่น อบอุ่นเด้ น้ำตาไหลปื้มขึ้นมาเด้ คือจั่งมีคนมากอดนี่ กอดข้าง กอดหน้า กอดหลัง ของไผของมันนั่นแหละ ตึกขึ้นมาหม่องนี้โลด ปล่อยมันเลย บ่ต้องกั้น บ่ต้องห้าม รู้จักบ่ มันสิตึกขึ้นมาหน้าอกเฮานี่ ปล่อยมันเลย นิ่งว่างไปโลด ดีที่สุด จั่งซั้นแหละ บางคนก็ถูกลูบหลัง ลูบแขนนะ นี่มันเป็นดอก นั่นแหละ ว่าสำหรับผู้ที่มาในงานที่สิเป็นแบบนั้น แม้แต่ตอนใส่บาตรก็เป็น เหมือนคนมายืนอยู่ข้างๆ เฮา นั่นแหละ มันเริ่มเป็นมาแต่เริ่มใส่บาตรแล้วล่ะ เหลือแต่รอเวลานั่น เป็นใส่อยู่ไสก็ซ่าง เพราะมื้อนั้นเฮาใส่สัจจาธิษฐาน หรือพุทธาธิษฐานของเฮาเองอยู่แล้ว อาศัยอำนาจ หรืออาศัยบารมีพุทธเจ้าอยู่แล้ว เริ่มตั้งใส่บาตรทีแรกจนเข้ามา ของทานทั้งเบิดได้ไปแล้ว เหลือแต่แสงสว่างแห่งปัญญาคือเทศน์ จักบ่ล่ะ เทศน์ก็คือพวกเฮาสวดมนต์นั่นแหละ สิพาว่าดอก สิขึ้นต้นให้ดอก คือพวกเฮาสาธยายคำสอนพระเจ้า ที่พวกเฮาสวดมนต์นั่นคือเฮาเป็นกระบอกเสียงเทศน์แทนพระพุทธเจ้านี่ จักบ่ล่ะ จะว่าบ่แม่นนั่นเด้อ ญาติต่างๆ หรือว่าพวกผู้จิตต่างๆ นั่นน่ะ เทวดาต่างๆ เขาก็มาฟังอยู่เด้ บ่แม่นว่าบ่ฟังเด้ ญาติเจ้าละมาก่อน ถ้าเป็นพ่อแม่ละมาก่อน ปู่ย่าตายายละมาก่อน ผู้เขามี คือว่าเอาพวกนรกก็ลงไป พวกสูงก็ลงมาเอง จักบ่ล่ะ เฮาบ่แม่นว่ามีพ่อมีแม่แต่ผู้เดียวเด้ เฮ็ดกรรมนำกันมานี่มันเท่าใดพ่อใดแม่แล้วเด้ คนที่บ่เคยเกิดเป็นญาติกันบ่มีดอก เพิ่นเว้าตามพุทธเจ้าแล้ว ก็จริงนั่นแหละ หมูหมากาไก่ตั๊กแตนนี่แม่นเบิด นั่นแหละ จั่งว่าหลายอย่างที่เรื่องของกรรมมันเป็นเรื่องที่ละเอียดละออดีอยู่ เป็นเรื่องที่บ่ควรคิด ที่เพิ่นห้ามไว้ เป็นอจินไตย อจินไตยสี่ พุทธวิสัย วิสัยของพระโพธิสัตว์พุทธเจ้า บ่ควรคิด วิสัยของผู้ได้ฌาน เนี่ย เฮ็ดอิหยังแปลกๆ จักว่าล่ะ เรื่องของกรรม กำเนิดโลก สี่อย่าง จั่งซั้นแหละ หลายๆ อย่างดอกที่พวกเฮาบ่ทันได้รู้จักหยัง แต่มันรู้มันก็บ่มาเกิดซั่นตั๊วเนาะ ก็เพราะว่ามันบ่รู้ มันจั่งมาพากันนั่งเข้าหม้ออยู่ว่าซั่นนี่ จั่งซั้นแหละ พาเฮ็ดดอก ปีละเทื่อเท่านั้น คิดให้ถือว่าเป็นวันสำคัญสุด พวกเฮาเฮ็ดบุญแจกข้าวมาแต่เก่าก่อนนั่น มันบ่ได้เด้ ทั้งกินเหล้า ทั้งฆ่างัวฆ่าควาย เนาะ ทั้งตีกันใส่งานอีก มันบ่แม่นตั้งแต่ฆ่างัวฆ่าควายเด้ หอยแครง แมลงภู่ ปลาดุก ปลานิล กุ้ง แม่นบ่ซั่น มีอีหลีแหล้ว บัดนี้มาจ้างหนังจ้างหมอลำอีก ซุมื้อจ้างรถแห่หนักกว่าเก่าอีก ดีบ่ดีไปแสดงในวัดอีก โอ้ย เป็นหนี้สงฆ์มาลึงทึงถืด ไปจักทีบจักแดนหยัง หลายอย่างที่พวกเฮาบ่ฮู้บ่เข้าใจ บัดนี้มาเฮ็ดหม่องมันง่ายนี่โลด เป็นหยัง บ่ได้ไปจ้างอิหยังเด้ คือขนมไข่มาก้อนเดียวนี่ก็ใส่ได้แล้วเด้ ไปเจ็ดชาติพุ้นเด้ เนาะ ซั่นๆ ตั๊ว บ่ได้เว้าเล่นเด้ เว้าจริงๆ เด้ นั่นแหล้ว อันนั้น โอ้ย ยากนำคนเสิร์ฟเหล้า เดี๋ยวก็ผิดกัน ผิดเถียงใจกัน เลิกงานแล้ว แล้วผู้อาฆาตกันไปก็มี มันบ่ธรรมดาเด้ ตีกันฆ่ากัน ตายขึ้นโรงขึ้นศาลไปก็มี จั่งซั้นแหละ เป็นตาได้อยู่บ่ ตาเฮ็ดตากิน ม่วนเฮิบๆ อยู่ มันสิไปบุญมาแต่ทางใดแบบนั้น มันบ่แม่นบุญเด้นั่นน่ะ อันม่วนมันเป็นเรื่องของอารมณ์สะใจเด้นั่นน่ะ แล้วอันนี้เฮาเฮ็ดเต็มใจมา น้อมจิตมา มาเฮ็ดน้อยๆ ก็สร้างได้ผลมากคือเก่า บ่ได้เกี่ยวกัน นี่จั่งบอกว่า ทำน้อยได้มาก ไอ้พวกทำมากได้น้อยนี่ดีบ่ดีไม่ได้เลยเด้ สิบอกให้เด้อ บางพวกทำบุญหาพ่อหาแม่ตะกี้ว่าเพิ่นรวยก็เบิด 3-4 แสนเนาะ มาถาม ดีใจแล้วล่ะ ผู้ข้าเพิ่นมาบอกเฮาฟัง ได้เฮ็ดบุญให้พ่อแม่เบิดไป 400,000 อาจารย์ เพิ่นบอก เพิ่นก็เว้าไปเว้าไป คือสิอยู่สวรรค์แล้วว่าซั่น แล้วเบิ่งภาพมันขึ้นในตาเฮานี่ สวรรค์หามึงบอก พุ้นแบกก้อนหินกุกลัก กุกลักอยู่ เฮาบ่ปาก มันสิเครียด เพราะเขาเว้าเอาเองของเขาดอก คือสิสวรรค์ชั้นห้าชั้นหก เว้ามั่วไปตามภาษาเขานั่นแหละ ภาพมันจะเกิดในตาเฮาติ มันจักได้บุญ เข้าใจบ่ มันมีกระแสมานำลูกนั่นแหละ นี่ อาศัยบุญจากลูก มันก็ขึ้นในตาเฮานี่แหล้ว มันบ่ถามซื่อๆ แต่ว่าพ่อผมไปสวรรค์บ่ ถามแม่ได้ความจริงหมดแล้ว บ่ นรก แล้ว มันสิมีพลังงานอันหนึ่งเป็นใยของพ่อของแม่ มานำลูกเด้ มันก็สิมากระทบเฮาเอง ก็เห็นอยู่เนาะ มันบ่บอก มันก็บอกว่าได้สวรรค์ก็สวรรค์ ก็มันก็แล้ว จักสิเถียงกันไปหยัง สิก็มี ถ้าผู้ถามตรงๆ ก็บอกตรงๆ คือกัน แตกออก แขนนี่ฉีกออก ขานี่ฉีกออก แตกปวกออกเลยเด้ ธรรมดาเด้ บอกของตกนรกบ่เด้ จะถาม เครียดเฮาว่าซั่น โอ้ย ถ้ามึงว่ากูบ่ฮู้ มึงถามกูหาแม่มึงหยัง เนาะ ถ้ามึงฮู้แล้ว มึงคือจะถามเฮ็ดหยัง เนาะ บ่แม่นดอก พ่อเป็นคนดีไปสวรรค์ ถ้ามึงถามกูหาแม่มึงซั่นน่ะ มึงฮู้อยู่เนาะ อีหลีนี่แหละ ซั่นแหล้ว แหละ มันแม่นเรื่องเว้าง่ายๆ ดอก เรื่องของกรรมเด้เว้าอยู่นี่ เรื่องของกรรม ผลของกรรมนี่เป็นเรื่องที่เว้ายากอยู่ จั่งว่าล่ะ ทุกคนอย่าพลาด ถ้ามีโอกาสคักแล้ว แม่นเฮาจะเกิดทันรูปร่างกาย พระพุทธเจ้าบ่เกิดทันรูปร่างกาย บ่ทันเพิ่นก็สร้าง ธรรมมันบ่ได้ตาย จักว่า ธรรมยังเป็นอมตะอยู่จั่งซี้ ความจริงผู้ใดปฏิบัติได้ ความจริงผู้ใดทำสมาธิได้ ก็จิตตั้งมั่นได้เหมือนกัน นี่แหม ธรรมบ่ได้แม่นของตาย ธรรมมันมีอยู่ตลอดกาลเวลาอยู่แล้ว พระพุทธเจ้าเฮาเพิ่นไปค้นพบค้นพ้อ เพิ่นเสียสละตัวเอง กว่าสินำมาได้ ผู้ใดปฏิบัติสมาธิก็จิตสงบได้คือกัน ผู้ใดเห็นอารมณ์ละอารมณ์ได้ก็ไปนิพพานได้คือกัน เท่านั้นแหม นั่นแหละ จั่งว่าอย่าพลาดเด้อ แม่นพุทธองค์เพิ่นสิอยู่หรือบ่อยู่ก็ซ่าง รูปกายนั่นก็ถูกเผาถิ่มไปแล้วเนาะ แต่ว่าธรรมะที่เพิ่นสั่งสอนแสดงไว้ยังอยู่เหมือนเดิม ผู้ใดเป็น ผู้ใดเข้าใจปฏิบัติเป็นอยู่โดยชอบ ด้วยมรรคมีองค์แปด โลกจะไม่ว่างจากพระอรหันต์ จักว่า เป็นอยู่โดยชอบด้วยมรรคมีองค์แปด โลกนี้จักไม่ว่างด้วยพระอรหันต์ แม่นบ่แม่นพระพุทธเจ้าก็มีพระปัจเจก จักว่าล่ะ จั่งซั่นแหละ บ่ว่าง เข้าใจสัมมาทิฏฐิ เห็นตามความเป็นจริงได้แล้ว ถูกต้องตามความเป็นจริง สรุปแบบนี้นะ คำว่าสัมมาทิฏฐิ มีความเห็นถูกต้องตรงตามความเป็นจริง สัมมาทิฏฐิ สัมมาสังกัปโป ก็คิดอิหยังก็คิดตามจริงของตัว ดำริชอบ ดำริคือคิดนั่นแหละ วาจาก็จริง กัมมันโตก็ทำจริง อาชีโวประกอบอาชีพสุจริต บ่อยากเบียดเบียน เห็นบ่ล่ะ วายาโมมีความเพียรไปทางที่เป็นจริง สติก็ระลึกถึงแต่ตามที่เป็นจริงเหมือนกัน มันก็เป็นสมาธิ มันก็ตั้งมั่นของมันเอง มันตั้งมั่นแล้วมันก็บ่หวั่นไหว เมื่อบ่หวั่นไหว อารมณ์ใดมันสิเกิดได้ มันก็นิพพานนั่นตั๊ว นิพพานเป็นของคนเป็นๆ นี่ล่ะได้เด้อ คนเป็นๆ ได้เอามาเว้าเนาะ บ่แม่นคนตายเด้ คนตายจะเอาหยังมาเว้า เผาถิ่มล่ะ นั่นแหละ แล้วอย่าพลาดพวกเฮา อย่าไปรอให้ลูกทำบุญหาเถาะ ทำเอาเอง สวดกุศลธรรมมาก็สวดเอาเองเป็นตัวไป ก็เลยมาอยู่นี่เนาะ บ่มีผู้ใดพาสวดเด้ ถ้าว่าพวกเขาบ่ปฏิบัติ กะลำ สวดให้คนตาย ว่า เนาะ จั่งซั่นแหล้ว หม่องใดบ่มีคนตายเลย คือเขาว่าสถานที่นี่ กะลำ เขตขวางมีคนตาย บ่กล้าเฮ็ดอยู่เฮ็ดกิน ย้ายบ้านหนี เนาะ บ่ตายอยู่ในบ้านตลอด มันคือบ่พากันย้ายหนี โอ้ย พวกปัญญาบ่มีเอ้ย แม่นบ่ล่ะ ในบ้านแม่นตายอยู่ตลอด คือบ่พากันย้ายหนี ผู้นี้ตายปั๊บสิบ่ได้ย้ายเลยบ่ บ้านหลังนี้ตายปั๊บสิบ่ได้ย้ายเลยบ่ นั่นแหล้ว เพราะว่า บ่รู้ธรรม คือบ่รู้ความจริงของโลก บ่รู้ความจริง บ่ฟังธรรมคำสอนพระพุทธเจ้า เลยบ่ฮู้จักหยัง ในบ้านแฮ่งตายหลายกว่าอยู่ในป่านี่อีกเนาะ แม่นบ่ซั่น บางอันเฮ็ดขวางเด้ ผีเฮ็ด มีคนตายเหรอ ในกรุงเทพฯ มันตายหลายตัว คือบ่พากันย้ายหนีเนี่ยเนาะ ซั่นแหล้ว ได้ เพราะความไม่รู้ ใช้ชีวิตก็เลยยาก เลยบ่เป็นตนของตนเอง แล้ว จงมีความเลื่อมใสศรัทธาในคำสอนพระศาสดาเด้อ ศรัทธามาที่หนึ่งอยู่แล้ว ศรัทธา ปัญญา ความเพียร ขาดสามอย่างนี้บ่ได้ จักบ่ล่ะ มีความเชื่อมั่นในตัวของเอง ศึกษา เปรียบเทียบ โอ้ย เหตุแห่งการได้ยินได้ฟังธรรมมันตั้งห้าอย่าง จักบ่ล่ะ สุตตมยปัญญา นี่แหละ ความเห็นตรงกับบรรลุได้เด้ล่ะ มันก็เป็นจิตตั้งมั่นได้คือกัน ความเห็นตรงนี่ล่ะ อิหยังละ เพิ่นเอิ้นหยังละ วิมุตตายตนะห้าอย่าง เหตุแห่งความสำเร็จหรือความหลุดพ้นห้าอย่าง จากการได้ยินได้ฟัง จากการคิดตรึกตรอง เห็นบ่นี่ จากการสาธยาย จากการแสดง และการภาวนาห้าอย่าง เนาะซั่น ถ้าเว้าเทศน์ธรรมะก็ว่าคร่ำครึ มึงบ่จักซะแล้ว ธรรมะนี่มันเป็นของล้ำสมัย มันบ่แม่นล้าสมัย กิเลสนั่นล้าสมัย จักบ่ล่ะ เที่ยวเวียนว่ายตายเกิดอยู่อันเก่า กินของเก่านั่นแหละเนาะ อันนั้นมันล้ำสมัยเด้ นั่นแหละ จึงว่าพยายามให้ทุกคนทำความเข้าใจ แล้วเฮาใช้ศัพท์ง่ายๆ บ่อยากเว้าภาษา มันยาก ถ้าเว้าภาษา มันมีผู้ใดมาตั้งใจเรียนปานใดดอกบาลีน่ะ เนาะ ถ้าเว้าภาษานี่บ่เข้าใจก็ตายซะ เนาะ เข้าใจอยู่บ่เบิดอยู่นี่ ติ แต่ว่าซั่นก็ไปผูกคอตายซะ ถ้าบ่เข้าใจ เอาใส่ตึงคือ ปล่อยมันโตนโลด เอา สมาทาน